여보세요? 예. 안 잡니까? 자야지. 언제요? 이제. 누워있나? 그래. 그거 먹고, 네 방에서 보는 거 있잖아. 쏘는 거 아니면 그 모니터가. 요새 내가 보는 건 스탠바이미. 텔레비 켜면서 이제 네 옆에 이제 침대 옆에서는 보는 그거고. 응. 그리고 프로젝터. 그걸 빔 프로젝트. 그 벽에 때리는 거 아이가? 근데 왜 안 쓰는데? 벽이 없어서. 그거 천장에 쏘면 되는 거 아이가? 천장에는 안 되지. 왜? 조명이 있잖아. 형광등이 있잖아. 아, 그래, 안 되고. 그럼 텔레비를 보는 거 아이가? 그래, 그거를, 그래. 테레비는 안 돼. 그럼 뭐. 그냥 뭐 넷플릭스나 뭐 디즈니 같이 뭐 그래, 이런 그래, 거. 그래, 그래. 그래, 거는 이제 휴대폰으로 보는 거 아이가, 그래. 휴대폰이 아니고 거기 안에도 어플이 깔려 있어. 아, 프로그램이 돼 있다고. 그럼 휴대폰 그거는 그것만 켜 보는 거야, 그럼 뭐? 그래. 그럼 그 아버지도 쓰자, 그럼 뭐. TV 있잖아 집에. 내가 텔레비를 안 보려고 책이나 좀 보고 하려고 하니까, 그래도 밤에 자기 전에는 또 말 누워, 같지도 않은 소리 하고 있어. 그럴 거면 그냥 TV를 봐. 텔레비가 마루에 있고 방에는 없잖아, 텔레비가. 테레비 가져갔잖아. 아, 그거는 이제 마루에 있고. 원래 방에도 하나 있었다며. 거실에, 이거 뭐, 그럼. 식탁 있는데 거기에 텔레비가 있지. 주방이랑 거실이랑 멀리 있나? 거실은 또 하루를 몰라, 근데 네 칸이거든. 방, 와카노. 방, 마루, 응. 방, 부엌, 이래. 그러자, 이제 방에 들어가, 사봤어, 방이. 음. 방, 마루, 알았다, 방, 알아들었다. 그, 부엌인데, 부엌에서 내가 지금 해놔가지고 텔레비하고 넣어놨는데, 코 한 풀고 온나? 잠깐만, 다시 나게.